자, 다음 내용 바로 녹화할게요. 자연수 거듭제곱의 합인데 해당하는 것들은 좀 암기를 좀 하셔야 돼요. 암기를 좀 하셔야 되고, 그래서 암기를 할 때 시그마 k가 1부터 n까지, 자 여기에 k라고 들어가면 얘는 결국엔 1 더하기 2 더하기 3 더하기 땡땡땡 n까지 더하세요이기 때문에 2분의 n에 n 플러스 1로 작성하시면 되는 거야. 됐죠? 자, 두 번째 시그마 k가 1부터 n까지 k 제곱을 더하세요. 그럼 얘는 1제곱, 2제곱, 3제곱 해가지고 n 제곱까지 더하게 되고, 얘는 6분의 n에 n 플러스 1에 2n 플러스 1입니다 라고 알고 계시면 되고, 자 마지막 시그마 k가 1부터 n까지 k 세제곱에 관련돼 가지고 합을 구하세요. 그러면 1세제곱, 2세제곱, 3세제곱, 땡땡땡, n세제곱. 얘가 뭐니? 라고 한다면 2분의 n에 n 플러스 1, 그 녀석의 제곱이에요 라고 쓸 수가 있는 거예요. 됐죠? 자, 그래서 조금 외워두시면 좀 편한 게, 시그마 k가 1부터 10까지 k에 대한 시그마는 얘는 지금 55예요. 외워놔. 시그마 k가 1부터 10까지 k 제곱의 시그마는 뭐니? 그러면 얘는 385예요. 됐죠? 자, 요 정도는 좀 외워주세요. 세제곱까지는 외울 필요는 없어요. 요 정도까지는 되게 많이 나와. 자, 그러면 이제 우리 요런 것 좀 한번 해볼게요. 자, 여기가 1 곱하기 2 더하기 2 곱하기 3 더하기 3 곱하기 4 더하기 4 곱하기 5 더하기 땡땡땡 n 곱하기 n 플러스 1까지 한번 더 해봅시다. 그러면 얘를 시그마로 줄여볼게. 시그마 k가 1부터 n까지 k 곱하기 k 플러스 1 이렇게 되니까 시그마 k가 1부터 n까지 k제곱 플러스 k라고 쓸 수 있겠지. 자, 그럼 얘는 뭐야? 시그마 k가 1부터 n까지 k제곱 더하기 시그마 k가 1부터 n까지 k라고 쓸 수 있고, 얘는 6분의 n에 n 플러스 1에 2n 플러스 1 더하기 2분의 n에 n 플러스 1이라고 적을 수가 있겠지. 자, 그러면 여기에서 얘네들 통분할 건데 요거 2니까 곱하기 3을 하고 곱하기 3을 하자. 자, 그러면 얘는 6분의 얘 6분의가 되지? 그럼 공통인 거를 묶어버리세요. 공통인 걸 묶으면은 요거 공통이지? 요거 공통이지? 그래서 앞에 나오는 6분의 n에 n 플러스 1 이렇게 되고 곱하기 2n 더하기 1 더하기 3. 자, 이렇게 되면 6분의 n에 n 플러스 1이 있고 뒤에 있는 게 2n 플러스 4가 있지. 그래서 답은 3분의 n에 n 플러스 1에 n 플러스 2야. 좀 외울 만한 모양이니까 좀 외워두라고 좀 얘기를 할 거예요. 그래서 요 오른쪽 위에다가 여기까지 좀 적어 놓을게. 자, 1 곱하기 2 곱하기 3 3 곱하기 4 해가지고 n까지 더하는 거, n 곱하기 n 플러스 1까지 곱하는 게 3분의 n에 n 플러스 1에 n 플러스 2예요. 외워놔요. 됐죠? 자, 그리고 또 자, 그 다음에 또 어떤 수열이 있을 거냐? 1 곱하기 n, 두 번째가 2 곱하기 n-1, 세 번째가 3 곱하기 n-2. 앞에 거는 하나씩 커지고 있고 뒤에 거는 하나씩 줄어들고 있는 거야. 그러면 앞에 게 n이 되고 뒤에 게 다시 1이 되는 거. 자, 그럼 얘를 시그마로 줄여보면 시그마 k가 1항부터 n항까지 더할 건데 앞에가 k가 있고 뒤에가 n 플러스 1 마이너스 k라고 잡으시면 돼요. 됐죠? 자, 그러면 얘는 시그마 k가 1항부터 n항까지 n 플러스 1에 곱하기 k가 있고 마이너스 k제곱 이렇게 존재하는 거지. 자, 그러면 k에 관해서 만들 거니까 요 시그마 안에서는
n 플러스 1만 상수. 그럼 n 플러스 1을 앞으로 끄집어내면 시그마 k가 1부터 n까지 k가 되고 마이너스 시그마 k가 1부터 n까지 k 제곱 이렇게 되는 거지. 자, 그러면 이 녀석이라고 하는 거는 2분의 n의 n 플러스 1이 되고 이 녀석이라고 하는 건 6분의 n의 n 플러스 1의 2n 플러스 1이라고 쓸 수 있겠지. 그럼 2분의 n의 n 플러스 1, n 플러스 1이고요. 마이너스 6분의 n의 n 플러스 1, 2n 플러스 1이겠지. 자, 그러면 여기에다가 6을 만들어야 되니까 3을 곱하고 3을 곱할 수 있지. 그러면 같은 거 요거 같은 거지? 요거 같은 거지. 자, 묶어내면 6분의 n에 n 플러스 1이 있고 뒤에 있는 게 3n 플러스 3 마이너스 2n 플러스 마이너스 1이니까 자, 그럼 얘는 뭐야 돼? 6분의 n에 n 플러스 1에 n 플러스 2입니다 라고 되는 거예요. 즉 1 곱하기 n 2 곱하기 n 마이너스 1 3 곱하기 n 마이너스 2 해가지고 마지막이 n 곱하기 1이 있으면 얘는 6분의 n에 n 플러스 1에 n 플러스 2요 라고 적어볼 수가 있는 거겠지. 그래서 얘는 이렇게 많이 사용되거든. 봐봐. 그러니까 1 곱하기 7 2 곱하기 6 3 곱하기 5 해가지고 마지막이 7 곱하기 1까지 더하래. 그럼 얘는 뭐야 돼? 6분의 n에 n 플러스 1에 n 플러스 2 이렇게 되는 거니까 4 3 그래서 84 이렇게 나오는 거 될까? 그래서 시그마 관련된 이야기는 요 5가지가 다야. 5가지는 좀 외우고 있으셔야 됩니다. 자, 거듭제곱의 유도하는 과정은 내가 나중에 하면서 좀 보여드릴게요. 시그마 합 처리하는 거 이거 한 번씩 천천히 한번 해보시고요. 안 되는 건 물어보시길 바랄게요. 자, 예제 바로 갑니다. 예제 5번. 자, 다음의 값을 구하시오 하고 나와 있네. 자, 예제 5번. 자, 시그마 k가 1부터 10까지 2의 k의 마이너스 3의 전체 제곱에 더하기 시그마 k가 1부터 10까지 2의 k의 제곱을 빼세요. 이 얘기가 나온다면 너는 앞에 있는 것도 전개하세요. 시그마 k가 1부터 10까지 4의 k의 제곱 마이너스 12k 플러스 9가 있고 뒤에는 시그마 k가 1부터 10까지 4의 k 제곱 이렇게 되는 거야. 그럼 더하면 시그마 k가 1부터 10까지 8의 k 제곱 마이너스 12k 플러스 9 이렇게 되니까 8 빠져나오고 시그마 k가 1부터 10까지 k 제곱이고 시그마 k가 1부터 10까지 k가 있고 9가 있고 시그마 k가 1부터 10까지요. 자, 그러면 이거 얼마랬지 아까? 이게 385야. 이거 얼마랬지? 55야. 계산하시면 돼요. 이거 90이지? 그래서 그거 계산하시면 됩니다. 됐죠? 자, 두 번째 이야기 2번 시그마 k가 1부터 10까지 k분의 1 플러스 2 플러스 3 플러스 등등등 k까지 더하세요 라고 한다면 시그마 k가 1부터 10까지 k분의 2의 k의 k 플러스 1이요. 그럼 k 지워지지? 그럼 2가 앞으로 빠져나오고 시그마 k가 1부터 10까지 k 더하기 시그마 k가 1부터 10까지 1이요. 그럼 앞에 게 2분의 1에 55 더하기 10이니까 2분의 65겠죠. 됐죠? 자, 요런 식으로 간단하게 만들어서 계산을 해 나가시는 거예요. 자, 다음 문제. 자, 봐봐. 자, 시그마 k가 1부터 n-1까지 3k-2에 92입니다. 이렇게 나와 있는데 이게 잘 봐. 이거 무슨 수열이에요? 등차죠? 뭐 등차 수열을 합으로 처리하면 그만이잖아. 뭐라고 하는데. 자, 첫째 항은 1 넣으면은 1이고요. n-1 대입하면 3k-5 이게 있고 2분의 3n-5 여기 n-1이 곱해진 게 걔가 92죠. 요거 계산하면 되죠. 됐죠? 그래서 n은 9네요. 됐죠? 그래서 등차 수열을
일반항 나오면 등차수열 처리한다. 등비수열 일반항 나오면 등비수열 처리한다. 그거 처리하지 못하니까 K제곱 K 공식을 배운 거예요. 됐죠? 자, 그럼 밑에 있는 확인 체크 문제 풀어보고 그 다음에 예제 따라올게요. 자, 예제 갑니다. 1항부터 n항까지 합구하세요 라고 나와 있는데 예제 7번에 보면 첫째 항은 1, 둘째 항은 1 더하기 2, 셋째 항은 1 더하기 2 더하기 3. 그럼 n번째 항은 1 더하기 2 더하기 3 더하기 n까지 더하는 거지. 자, 그러면 난 이 n번째 항을 뭐라 쓸 수 있는 거지? n번째 항을 2에 n에 n 플러스 1이요. 자, 그럼 난 시그마 k가 1항부터 n항까지, 그러니까 이 항들을 다 더하는 거죠. 그러니까 2분의 k에 k 플러스 1이 들어가면 되고 2분의 1이 앞에 빠지고 k제곱이 있고 시그마 k는 1부터 n까지 더하기 k. 자, 이거 배웠지? 뭐라 했지? 2분의 1에 뒤에 뭐였지? 3분의 n에 n 플러스 1에 n 플러스 2야. 그래서 6분의 n에 n 플러스 1에 n 플러스 2가 나옵니다. 됐죠? 자, 두 번째 이야기. 자, 일반항 만듭니다. 1 곱하기 3, 2 곱하기 5, 3 곱하기 7, 4 곱하기 9 이렇게 가고 있지. 자, 그러면 n번째 항은 뭐가 돼? n번째 항은 n 곱하기 2n 더하기 1이죠. 그러면 시그마 k가 1부터 n까지 2의 n제곱 더하기 n이요. 그럼 얘는 뭐야? 2가 앞으로 빠져나가고 시그마 k가 1부터 n까지 k제곱 더하기 시그마 k가 1부터 n까지 k 이렇게 되는 거지? 그럼 앞에 있는 건 2 곱하기 6분의 n에 n 플러스 1에 2n 플러스 1이 되고 2분의 n에 n 플러스 1이 되지? 3이고 1 지워지고 6으로 통분합시다. 6으로 통분하면 6분의 2가 앞에 있고 n에 n 플러스 1에 2n 플러스 1이 있고 6분의 1로 통분합시다. n에 n 플러스 1에 곱하기 3이요. 자, 같은 거 눈에 들어오나요? 같은 거 눈에 들어오나요? 앞으로 묶으세요. 6분의 n에 n 플러스 1 묶으시고 뒤에 있는 거는 4n 플러스 2 더하기 3. 그래서 나올 수 있는 게 6분의 n에 n 플러스 1에다가 4n 플러스 6이죠. 4n 플러스 5 이런 모양이겠네요. 자, 그렇게 좀 잡으시면 되겠습니다. 됐죠? 통분하고 항상 이때 가정을 좀 잡으면 항상 첫 번째가 통분, 두 번째가 공통인수 묻고 분모까지 포함해서 공통인수 묶어놓으면 나머지는 계산은 알아서 돼버립니다. 됐죠? 자, 갑니다. 자, 이걸 때 저거 구해라. 자, 일반항이 필요한 거. 그러니까 우리는 지금 여기에서 S의 n이라고 하는 게 뭐라 주어진 거야? n제곱 플러스 2n이요. 상수항이 없는 2차식이네? 그럼 A에는 뭐가 되는 거야? 2n으로 시작하고 첫째 항이라고 하는 게 3이니까 2n 더하기 1로 정리가 되는 거지? 자, 그럼 A에 2n이라고 하는 건 뭐야? 4n 더하기 1이니까 등차 수열이지? 첫째 항 들어가면 얼마니? 5요. 열 번째 항은 41이요. 곱하기 2분의 더하는 항수. 그러면 45 곱하기 5, 225가 답이네요. 됐나요? 자, 이거 잘 모르겠다 싶은 사람들은 나한테 질문하세요. 자, 등차 수열의 합인데 굳이 뭐 저렇게 풀 이유는 없는 거야. 알겠죠? 자, 다음 문제. 자, 밑에 있는 확인 체크 풀고 들어오세요. 자, 예제 9번. m이 1부터 7까지, n이 1부터 7까지 이렇게 돼 있으니까 우선 어떤 문자를 먼저 문자로 취급하는지부터 계산을 하시는 거야. 자, 첫 번째. 시그마 m이 1부터 7까지 여기가 n이 들어가는 거기 때문에 여기서 요 안에서는 m은 숫자 취급. 그러면 등차 수열이네. 1 들어가면 얼마 되지? 7 들어가면 어떻게 되지? 자, 이런 게 몇 개 있다? 2분의 더하는 항수만큼 존재한다. 됐죠? 자, 그럼 안에 있는 게 뭐지? 2m에 플러스 8이니까 m 플러스 4죠? 7 곱하면 7m 플러스 28 이렇게 되겠지. 됐지? 자, 그럼 또 이제 등차 수열 합 들어갑니다.
m에 가해서 등차 수열을 하니까 7을 앞으로 뽑아놓고 나서 그러면 m 더하기 4니까 m 더하기 4를 가지고 등차 수열 처리 5 더하기 12가 있고 2분의 더하는 항수 그럼 얘가 17이지? 그래서 그렇게 처리하시면 되겠죠. 얼마냐? 390이 나온대요. 됐죠? 자 다음에 2번 K가 1부터 N까지니까 지금 여기 쓸 수 있는 게 2번에 K가 들어가면 1 더하기 L 곱하기 2분의 L 2 앞으로 빠질 수 있죠? 그리고 나면 2분의 1로 묶이니까 이게 L 플러스 1이지? 시그마 L이 1부터 M까지 그러면 뭐야? 2분의 1에 3분의 M에 M 플러스 1에 M 플러스 2요. 됐죠? 자 그럼 여기에서 한 번 더 시그마를 쓰시면 되는 거예요. 됐나요? 그래서 그냥 여기까지만 정리를 좀 할게요. 그 이상은 할 필요는 없을 것 같아요. 3개짜리는 안 나와. 그냥 연습삼아 한번 해보시면 되는 거고요. 그래서 그 계산이 저기까지 나오는 게 맞고 자 그걸 가지고 한 번 더 정리하는 건데 여기까지만 쓰세요. 여기까지만 쓰시면 답이라고 어지간하면 취급해 주십니다. 저 힘든 계산 안 하셔도 돼요. 자 그래서 밑에 있는 건 한번 해보시는데 350번에 요 2번은 하지 마세요. 너무 복잡해요. 알겠죠? 다음 거 볼게요. 자 연습 문제 나오니까 연습 문제 한번 풀어보시고 자 여러가지 수열의 합 다음 영상에서 시작할게요. 자 여기까지.